요즘 모이밭을 지키느라고 나와있어요 모이밭을 지킨 뒤로부터 모이가 뜯어가지 않고 뿌리색 해가던 것이 중지되니까 모이밭이 잘 자라 보이네요 이런것을 좀 꼽아줘야지 이렇게 모이밭이 푸른 이렇게 이런게 아직 모이가 담스럽게 잘 자라죠 이 사람들은 봄철에 모이 수를 잘라가지고 그냥 뿌리색 뽑아서 약을 자기들 나무를 해먹고 내다 팔라고 이러는데 우리는 이렇게 모이를 키워가지고 자라면 피클로도 먹고 약으로 먹어요 우리는 이게 신장에도 좋고 신장에도 좋고 폐암에도 좋고 아래에 이제 저 사람들이 모이를 안 뜯어가고 우리가 지키면서 저 모이가 이제 번지기 시작하네요 아 저 모이를 그냥 뿌리쳐 꼬마가다가 내가 심어놓은 것까지 다 꼬마갔어요 근데 이제 모이가 이제 좀 모이밭처럼 했네요 이제 좀 모이밭처럼 했네요 이제 좀 모이밭처럼 이제 좀 모이밭처럼 이제 좀 모이밭처럼 이제 좀 모이밭처럼